ช่างสอสิมาเว้ากันเรื่องการปล่อยวางครับ เห็นคนเว้ากันหลายว่าข้อยปล่อยวางแล้ว ปล่อยวางแล้ว แต่ว่าก็ทุกข์อยู่คือเก่า เพราะว่าปล่อยวางบ่ถูกต้อง คำว่าปล่อยวางเนี่ย มันบ่แม่นคำเว้า เว้าซื่อๆ ก็สิปล่อยวางได้ มันบ่แม่นครับ ก็คือปล่อยวางก็คือ เฮาต้องละความคิดของเฮา ปล่อยวางคือปล่อยวางความคิด ปล่อยวางความคิดทุกช็อตเลย ที่มันเป็นอกุศล สมมุติว่าคิดอกุศลขึ้นมาปุ๊บ หรือว่าคิดเรื่องโศกเศร้าอิหยังขึ้นมากับตัวเอง แล้วก็ไปปรุงแต่งต่อ มันก็สร้างภพสร้างชาติให้เฮาเนี่ยมีความทุกข์ มีความทุกข์ ทุกข์เกิดจากความคิดที่เฮาบ่ปล่อยวางนั่นเอง เฮาเว้าว่าเฮาปล่อยวาง แต่เฮาบ่ได้ปล่อยวางความคิดนั่นเองครับ ปล่อยวางบ่ถูกต้อง คือเฮาบ่เข้าใจคำว่าปล่อยวาง ปล่อยวางก็คือปล่อยวางความคิด บ่ปรุงแต่งต่อ บ่ปรุงแต่งอารมณ์ การปรุงแต่งอารมณ์มันก็ไปสร้างภพสร้างชาติ ครับผม